ញោមបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនានាងខ្ញុំសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាច្នះដឹងហើយញោមម៉ែតរអីកើតណាញោមណាមិនពឹងកូននៃច្នះហ្នឹងអីតែបើច្នះហ្នឹងទៅធ្វើការរោងចក្រសម្ភារ80ដងក៏មិនជាប់ដែរណាញោមគេលែងយកហើយហួសឌីឡេហើយញាតញោមយើងអាស្រ័យពឹងកូនយើងទាំងស្រុងញោមគោលគំនិតរបស់ញោមតាំងពីក្មេងមកជាមួយតាហើយនឹងយាយហ្នឹងគិតថាម៉េចបានកូនមកទុកឲ្យកូនហ្នឹងវាជួយចិញ្ចឹមយើងវិញធ្លាប់គិតអញ្ចឹងដែរអត់ទេញាតញោមចង់ឲ្យកូនប្រុសម៉ែចង់ឲ្យកូនប្រុសឪចង់ឲ្យកូនស្រីម៉ែចង់ឲ្យកូនស្រីឪហ្នឹងពេលដែលខំឡើងហ្នឹងរកស៊ីចិញ្ចឹមម៉ែចិញ្ចឹមឪវិញបានខំណាស់ហ្នឹងខំពោពោះ9ខែ10ថ្ងៃហ្នឹងខំប្រសូតមកខំរកស៊ីចិញ្ចឹមហ្នឹងហើយបើដឹងតែកូនអត់ចិញ្ចឹមទេដឹងតែកូនអត់តបកូនទេខំប្រឹងចិញ្ចឹមមកទេញាតញោមហើយញោមមើលញោមអ្នកធ្លាប់មានកូនទេបើដឹងតែខំឡើងចេះវាយម៉ែខំឡើងចេះទាស់ម៉ែចេះទាស់ឪចេះទៀះកំភ្លៀងម៉ែឪចេះអកតញ្ញូជាមួយម៉ែឪមូលកោះចោលតាំងនៅតូចញោមណាណាស់ញោមណាមូលចោលកំឲ្យរស់ប៉ិនមកពីមិនដឹងឯតាម្នាក់ម្នាក់មានកូនសិតតែគិតខ្លួនឯងហៅកូនសិតកូនមាសម្ដាយហៅកូនសិតកូនមាសឪពុកតោះធំឡើងកំឲ្យតែបានមាសមកស្លឹកញាតញោមសិតតែកូនសំណម្ដាយកូនសំណឪពុកខំសង្ឃឹមមកពីមុនមកដល់ច្រើនម៉ែឪទូលមានម៉ែឪក្រើនរំលឹកទាំងល្ងាចទាំងព្រឹកលូពេកថាឲ្យពេកគេខឹងទៀតខ្លះខឹងទៅទាត់ពីងទឹកចោលខ្លះខឹងម៉ែនឹងទៅតកោះបោះបោកបោកនេះបោកនោះក្រាន់តែឯងលូតែងតូចណាញោមណាអីដូចខ្លាំងពេកហែពេកខ្លះទៅជារឿងមួយខឹងយើងញាតញោមពាកពេចម៉ែឪត្រូវកូនចាំបណ្ដាំទឹកចិត្តពិតពាកព្រំពាកប្រាច់ពីព្រេងម៉ែឪគុំនិយមប្រពុតវិសុទ្ធពេចអរុនពោមាសជះរស្មីសំដីម៉ែឪទៅរំលឹករំលឹកចំចំកុំឲ្យភ្លេចពាកពេចដូចថ្ងៃថ្លៃដូចមាសញាតញោមមាសម៉ែឪនិយាយទៅមាសរឿងអីដែលយើងមានទ្រព្យសម្បត្តិមិនចាំគាត់វិញខំតាំងពីយើងនៅអត់មានអីសោះឈឺថ្មម៉ានយកលុយលក់ស្រែលក់គោដើម្បីមើលកូនឲ្យតែជាណាញោមណាឲ្យតែកូនជាឲ្យតែកូនបានសុខភាពល្អយើងមើលមើលនាងបដាចាញាតញោមកាលនាងបដាចាប្តីស្លាប់តើបដាចាឈួតទេពេលហ្នឹងញាតញោមនេះអត់តាន់ឈួតទេតើលកូននេះស្លាប់ទេតើបាននាងនឹងឈួតញាតញោមតើលខ្លែងឆក់កូនបាត់ទៅគួចតាមទឹកបាត់បាននាងបដាចាឈួតតើហើយចម្រៀងស្រុកខ្មែរมันមាននិពន្ធបដាចាវងវែងព្រោះខ្លែងឆក់កូនណោះមិនក៏មិនថាបដាចាវងវែងព្រោះខ្លែងឆក់ប្តីដល់ណាញោមញោមមិនក៏មិនព្រមតាបដាចាវងវែងព្រោះប្តីងាប់បាត់ទៅអត់មានថាបដាចាវងវែងព្រោះខ្លែងឆក់កូនហេអត់ទៅមុខទៀតទេគេមានត្រឹមហ្នឹងឯងពាក្យហ្នឹងហ្នឹងហើយព្រោះទៅមុខទៀតពាក្យរបស់គេទៀតណាញាតញោមបដាចាវងវែងព្រោះខ្លែងឆក់កូនសរបញ្ជាក់ថាម៉ែឪបើអត់កូននេះដូចមនុស្សឈួតណាញាតញោមកូនមានហើយកូនស្លាប់ទៅវិញកូនមានហើយកូនបាត់បង់ទៅវិញស្លាប់កូនវិនាសកូនម៉ែនឹងឪសុខចិត្តបង្ហូរទឹកភ្នែកតែកូនវិញបើពេលម៉ែស្លាប់ឪស្លាប់យ៉ាងច្រើនណាស់យំតា2ថ្ងៃទេបន100ថ្ងៃដាក់បាសឡោលើញាតញោមណាណាញោមណាយ៉ាងច្រើនយំតា2ថ្ងៃតាមស្រួលហ្នឹងតា7ថ្ងៃហ្នឹងក៏ទីមទីរកដាក់បាសដែរញាតញោមតាម7ថ្ងៃវាគៀកពេកតាមស្រួល100ថ្ងៃលោកគ្មាននឹកឃើញការខ្លួនឯងម៉ែស្លាប់ឪស្លាប់យំយ៉ាងណាផងមែនទេមែនមែនគេយំដល់មកផ្លែទេញាតញោមគេមិនមែនទួញយំរាល់ថ្ងៃទេញាតញោមតែចំពោះម៉ែនេះចំពោះឪនេះអញ្ចឹងហើយបានក្នុងនឹងនៃប្រការទី9ហ្នឹងព្រះអង្គថាបើមិនមានទ្រព្យសម្បត្តិមិនចិញ្ចឹមមាតាបិតាដែលចាស់ជរាគឺជាមនុស្សជាមនុស្សថោកទាបទី10ចេះវាយប្រហាម៉ែឪចេះជេរចេះប្រហាចេះទាត់ចេះធាក់ចេះដៀលម៉ែនោះក៏ព្រះថាជាមនុស្សថោកទាបដែរជឿដែរសម័យយើងបច្ចុប្បន្នមានកូនជេរម៉ែកូនជេរម៉ែ
กอนเจเอาเดียดสัตว์แต่จะให้เพลิมดังไอเดียดเนี่ยเนี่ยมีนคลาทายจังปันดอกทายจอมจอมเดียวครั้งครั้งดังทำไหมเนี่ยเนี่ยต่อดาวจอมดีต้นนายโยมนะสัตว์แต่จะให้เพลิมดังไอให้บ่เพลิมดังไอมันจำยังบานรู้แม่ได้เนี่ยเนี่ยเนี่ยเจไม่ทำไมทุลบสดาปอดมีนมวยกรอนแต่ใจตรอบให้เหมือนสมัยคณีเฮียนไวเอาสลักสำลักเอาเจ้าเนี่ยเนี่ยตรอบเอาอับสมัยคณีไม่ไม่ต้องก่อนจังได้ตามสรูลมเออกูนเกิดกาเจ้าแล้วก็เลยเจรอแล้วมันตัวเอาไอ้ไม้ไอ้เกติดเอาแต่เฮียนคลังจะมวยเกมเออกูนไอ้กัดกาไม้เอาบานแต่ไม้เอากัดกากูนหนุนบานเต้น่าเห็นยมเนาะยมกัดกากูนบานเนี่ยเจแมนเจให้ปัดดังแมนแต่กูนตัวบัดตัวปีไงเด็กนักไอ้ดังไปบานบายนาซีได้ไว้ตัวบัดเชิงเติมดังซีบายนาดังตึกไอ้นาดังเวตันนี่ไอ้นาไอ้เด้งจังมีดาไปได้จังกาณาปะฮาพองเชกอดพองเชียมนุถาวตีตีประมาณเนี่ยเนาะตีดับตีดับมวยสู้ไฮด์มีนไปยาวเฮาชลายนอไฮด์แดนมันมีนไปยาวก็เชียมนุถาวตีได้โอตีฮอแต่เกยสู้แท้ตาเฟอร์บอลเตอร์อย่างไม่เตอร์บานบานบอลชราอ้มขยมจังเฟอร์บอลไปใจบุญไอ้ไม้ขยมไอ้เออขยมสราบแต่เนี่ยชลายแต่โอ้ดักแต่ลุยอ่ะชราชราเวทเต้าวะเวทีฮ้อนนะเนี่ยเนาะดักแต่ลุยอ่ะชราชราเวทเต้าวะบนนั่งเวทเต้าวะล้อเรื่องทั้งดักแต่เราเข้าหน่อยเวอ้อจ้าต้องบักเฮืองโลกเฮืองอ่ะจ้าเฮืองยัยจี้ยังไงบักกันสัวไฮเดมินไปย้อยชลายไฮเดอัดไปย้อยนู้ก็เชี่ยมันนู้ถ่าวตีบได้เขยันเนี่ยเนาะโอตีฮ้อนแต่โยมสัวแต่ไงนั่งไงไอ้ไงซัลไม่เต้การต่อซอมซัลบอลเนี่ยนั่งเมียนบานสลับกับซองสำแดงทอเอาอยู่บ้านตูนเมียนเรื่องสิกระไดรออย่างน่าอย่างน่าเต้ต่อซอมซัลเปลือกไหมเมียนบานจะอะไรแต่กระเดื่องจะกระตุยเลยน่าเนาะกัดอยู่สอบกัดได้น่าเนาะปิงสลาชันนะอดเมียนบานดังแต่สลายมันสลายก็เชี่ยวมันนู้ท้าวตีบน่าเหยียดยมยมเอ้ยสลับบานอดนั่งเชี่ยวมันนู้ท้าวตีบมวยตีบตีดับปีบกโกลแดดเฟอร์อำเภอบามแดดเก้ดังท้าเชี่ยวเหมือนนู้นสลดลังนะอำเภอบามคลุนไอ้ก็แต่ดังเนี่ยดอกเต้ก็ดังแต่เยอะกับปงแดดเฟอร์บามนู้นก็เชี่ยวเหมือนนู้นเท่าเตี๋ยบามดอกไก่ดอกวีจ้าดอกจัดก็เชี่ยวเหมือนนู้นเท่าเตี๋ยตีดับใบเตาเล้งแต่เก้เก่งเชิญหกใบหอบสำลอช่างแต่แต่ตัวดาวสิกได้ซ้อมมาโนฮิริจเรียนดังหนึ่งเตะเกย์สลับแต่เกย์มาเตะคลุนไอ้บิงบายมันหาหอบมันแต่แต่ตัวดอยปีไปมาแล้วนุก็เชี่ยวมันนุเท้าตีบได้เคยยัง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 ไม่กันเหมือดังเมียนเตาอัดนะยมนะยืนหนึ่งแต่เตะเกย์ก็ทำมันนุบานเคยดับปีเกย์ดันมาไอ้บิงอัดดังก็เชี่ยวมันนุเท้าตีบได้เนี่ยยังตีดับบุญบ้าบังชาวสามัญเปรียมสังขนมศาสนาดังใบบานเชียไปย่อยสำหรับคล้วนก่อเชียมนุษย์เท้าตีบได้เห็นยมทลอกเคยกิบบอกโลกไหมทลับเลยกินเยได้เรื่องกิบบอกเป็นชาวโลกสังไหมบอกระหดต่อสักโยโกนเดียดนะยมนะหรือบอกจะได้นะไปโลกโกนโลกโกนโลกโกนอยู่ตักบาทโลกสักบาทจะพอกระดาวเห็นยมเรื่องบอกนักจานะบอกบัญชาดมวยเตี้ยบัญชาดเรื่องตรอบสมบัติบัญชาดเรื่องรถบวชบัญชาดเรื่องใส่ใส่ดอกเต้ดอกเต้ดำใบบานเชียบใบย่อยคล้วนบอกกลบแบบเป็นหน่อยก่อชั่วไทยเชียบเหมือนนุ้งเท้าตีบแดงนั่นเห็นยังนะตีมาเนี่ยเห็นยังไหมเนี่ยตีดับบุญโจตีดับแรมเจสามันเนี่ยเจประสังหลับลือเนี่ยเจสังเนี่ยเฮียนโปลปีเจสามันนะเจซังเนี่ยเมียนซัลซัลแปมกระไดซัลแบบใบกระไดซัลดอกกระไดเอาแต่เนี่ยเมียนซัลเนี่ยสามันนะซังขนมศาสนาก่อเชี่ยวเหมือนนุ้งเท้าตีบได้ในเนี่ยโยมนะเท้าตีบได้ตีดอกผมมวยเมียนโมหะรวมฤทธิ์วงเวงวงวันพลิกสมาร์ตได้ละอ้อมันเกิดละอ้ออักเกาะก็มันเกิดอักเกาะละอ้อก็แต่เป็นชัดอักเกาะก็แต่เป็นชัดตรองนาก็ดสบายริรีวงเวงเลยสกอลกุนโตอักรอลอสอกแมวก็เชียมมนุษย์เท้าตีบได้เหยียดโยม
ถอดเตี๋ยตีประมาณไหนตีดับดับน้ำไม่ดับประมุ้ยดับประมุ้ยตีดับประมปีชีเนี่ยเลิกดับกลางครัวไหนเลิกดับกลางครัวไหนเนี่ยสกอเลสกอเลิกดับกลางครัวไหนเนี่ยมาพุ่มนี่เมียนดักขย่มไหมใจเชียงเก๋มาพุ่มนี่เมียนดักขย่มไหมเมียนเชียงเก๋ยี่หมาพุ่มเล็กขย่มนั่งให้ละอ้อพอดเล็กแต่ว่าเวลานาโรเล็กดักบ้านเล็กขย่มนั่งละอ้อแมนเต้นแต่ว่านั่งกอดเท้าเตี๋ยได้นะโยมนะโยมเอ้ยเท้าเตี๋ยได้นะโยมสมแบ่งเลือกดำกลางครูนไอ้นั่งอัดเมียนเนี่ยสะซ่าเลือกครูนไอ้นั่งนะปีจ่าตั้งกุยเลือกจังเอเลือกครูนไอ้นั่งก็เชี่ยมนุ่งเท้าเตี๋ยได้ก็เชี่ยมนุ่งเท้าเตี๋ยได้ตีดอกผมใบกองไก่สาหาวยุงขนมจึงกลางกับจะบองโต้บองทมปากแก่ดาฮะเมียนกับบัดเมียนซามารายเมียนพวกแกก็ไปหาตามมนุษย์เท้าตีบได้ดังนั้นเนี่ยเคยบองโต้บองทมหรือกัดจ่ายนั้นติดไปหามนุษย์กรานบ้านเปรียหาตามมนุษย์เท้าตีบได้เนี่ยเดี๋ยวเคยเนี่ยตีดอกผมแม่นะเนี่ยเดี๋ยวตีดอกผมใบตีดอกผมบุญเจเปรียสมาสามปุ่นเจซาเวะดอกบ๊อบฟองดอกเปียมันหล่อมันประสาได้ชีเนี่ยมีนสัลบอริสต์ก็ชีมนุษย์เท้าตีบได้ตีมาไพ่ตีไปจับเนี่ยนาแต่มีนนู้ปะมาแตะทอนกนองคล้วนเนี่ยนุษย์ก็ชีมนุษย์เท้าตีบได้เปี่ยทำมีนปะมาแตะทอก็ถ้อยไปให้มนุษย์นาแต่มีนทอปะมาขนองคล้วนก็มนุษย์เท้าตีบได้อะเรื่องมาไพ่ยางเนี่ยโยมมีนปะคลาดเนี่ยโยมปะจราเนี่ยโยมเนาะปานังปาแต่งโลกเปียโนนะก็เพราะเปียธาปะมาแต่ทอนี่มนุษย์ยืนดอกขนมโลกนี่เต้าแต่เมียนจังขนมนี่ได้เลิกล้างบอกนี่เราบ้าแปลดเมียนดอกพี่ได้ปองสำได้นี่คือจีบเปียมวยสำราบเป็นเจ้าธาเปียลันเตะได้เลิกล้างโปลเปียธาเท้าเตี๊บเท้าเตี๊บคือจีบมนุษย์คือจีบเนี่ยได้โปลจอมมนุษย์แน่ได้ประพฤติดังแม่จีบปะทอยจนคือจีบเนี่ยเท้าเตี๊บโดยเคลียร์เนี่ยเดิมเตียงปีเข่าซองเตียงปวดบาดสัตว์เอาในขนมทนะโลกกี่แย่นี่ขนมวิลวัดดาซองซานนี่คือเฉียนเนี่ยเท้าเตี๊ยบโดยคเนย์เยอะเลยเนี่ยเดียวเนี่ยโลกก็แต่ละเนี่ยปงป่วยเนาะบ้านเฉียนเนี่ยไหลทโนช่างขนมอากิกะเพียรตวีเจียเปรียมทาปองทาเนี่ยเท้าเตี๊ยบปองสัวดำมันเนลเปรียมเท้าเตี๊ยบได้ไอไหนจังดังเด็ดจังดังฟังฟังเรียบร้อยมาพยายามดังว่าดังโอ้ไอก็เท้าเตี๊ยบได้ทาเปรียบ้านดังดักครูนายเท้าเตี๊ยบได้เนี่ยเดียวเหมือตามปัดปองเมียนเท้าเตี๊ยบไปน่ะนะเนี่ยโยมเนาะยองเมียนเท้าเตี๊ยบไปน่ะเมียนเปรียมเหมือนเนี่ยน้องเนี่ยโยมเจเปรียซอบเปรียลือเปรียเจมาดอกเจนั่งเจจุ่มนวลแปรมรอยกีธาขนองมากีธาเมียนสามสปีมากให้เนี่ยโยมบอกมั้ยแปรมรอยกีธาเจเปรียเจโอเจต่อฮอตชกเจฟังส่วนเมียนเปรียมไม่ใช่ฮอตแต่ยืนสำราญติดบัดฮอตจำเจมาไทยเด็ดเจแปรเจต่อฮอตนะเนี่ยเดี๋ยวนั่งไงฮอตเกิดเมื่อแปรมรอยกีธาขนมมากีธาสามสปีมัดดังประมาณมัดโยมัยโบกไปกลนเนี่ยเดี๋ยวต่อเจยุบังกุยต่อฮอตฟังส่วนมันเรียมอย่างไม่ใช่ชกเจอะชกไปสมัยติดสั้นจำเบียกับนั่งเจมาไทยเด็ดเติมบานฟังส่วนแล้วตอนเปย์ได้เปรียมไปสำราญแต่ทางกดส่วนติดเมื่อมันเรียมเปรียมไปทรอปตะเลงจะเกิดถักล้อมเปได้เตรียมไอ้ตะเล่นเตะเกนั่งเกะทลอบดะพลายเชอร์ทลอบดะของไอ้ทลอบดะตั้งไอ้บิซาเต้ถ้าบอบปัดซามันนะทลอบไปนะชอบบัดเซนเชียเกนอเกเนะมาเล่นเตะยื่นเกะอัดโฮปเต้เกะบอดิพบหายเกะใช้ไอ้ท่ายให้เกะถ้าขยมอัดบิซาเต้ชอบพลายเชอร์ตั้งไอ้ตั้งอ้อนนั่งเอาตัวนาไปเอาตัวขยมบองไปบอบเตะขยมบองไหนเนี่ยขยมบองมันโยไปยางนามเป็นเปรียมเจตถากฏอ่ะปรามรอยกีธานะตถากฏเมียนโยนะเปรียมไอโยต้องอ้อวิ่งเต๋อนายโยมเนาะเปรียมเมียนโยนะนายเจนั่งประมาณเจตลับตะวิ่งเต๋อส่วนโยมเลยชาวต์เมื่อเป็นไอโยมเจลือโจ้ตะเจี๊ยนนะมนแก่เนี่ยเนาะเมื่อตะเจี๊ยเยอะตะเจี๊ยเกนนะโดยเจี๊ยเจเกพายเจมาพายไม่ปันแต่ตีหอดะเป็นไอโยมหามอดตะเจเกตะเจี๊ยเยอะตะเจี๊ยเกไปนะเจี๊ยเจียงเจพลกโจพลกเจพลกโจพลกน้องนั่งไงเนี่ยเนี่ยมั้ยจังเจต่างอ้อนั่งโจแต่ยืนเวงเต้นะโยมนะจังบานป้องสมได้จมวยน่ะกิกะพี่เด็ดพี่เจ้านั่งไทยจังเท้าเตี๊ยบด้อยทอมาพยายามนั่ง
ให้พระองค์สมได้บรมเลิศปิคมต่างอ่านตั้งแต่ปีตาเท้าเทียบปรับเปลนเตะโปลมกนี่คือสมดาวเลิศมนุษย์เชี่ยปทอยจนแดนดาวประพฤติทอมันอ๋อเอาชโมทายเชี่ยมนุษย์เท้าเทียบสมเยนยมต่างอ่อประพฤติเชี่ยเวียงปีตาเท้าเทียบนั่นเยนยมเนี่ยดำใบประพฤติเต้ารบกันไล่ไล่ทโนสมแอนโมตันีสาธุนั่งสมมาทลายทโนกรุขเนียนั่นเยนยมเนี่ยเชี่ยเวียงทอมาพยายามบังไม่ได้เลิกล้างสมแอนโมตันีแบนไอจอกทอยปนังจอกสลายสันไอการสมได้ทอปนังจอกเลือดแรงสมได้มีนจะโดนเลือดลุกควักแขนผมซ้อมรมได้ประกาศนามวยสมประคนจะปวดบอดสันเหยียดโยมต่างอักเนียเปรอะเมตานาเมตาเชียสลายอภัยโตได้เสกได้อ่านครัวจงโปรดมาเพียบเนี่ยสมได้ปวดทอพองมดนั่งไปจับปวดทอติสนาสมประเกณฑ์บอลกุศลลงมาจากครุปองจุนบอลกุศลปวดบอดสันเหยียดโยมต่างอักเนียสมบันบอลบันกุศลบันปัญญาดูจ่าตกดาวตามพลาวระบอบเปรอะมหาสามแวะตั้งแปดสับปองเชียบิเซทอนาทลายลาดอบประสมาสัมปันอุรุจักตกดาวนับประนับเปียนกรุกรุบเรื่องกรุกรุบเนียสมแอนโมเตนีแอนโมเตนีบอนแอนโมเตนีแม่พอลแอนโมเตนีแอยังสังเกตไปเนี่ยสมัตตาปทอเทศนาสมได้ยมปีปวัดเปรอะเป็นเลนเตะไวฉัดเทสันมัตตาสเลปันไอสันเอวังថ្ងៃឆ្លងទន្លេកូនដឹងទេម្ដាយស្រក់ទឹកភ្នែកថ្ងៃដែលកូនកើតចេញពីផ្ទៃរបស់ម៉ែគឺជាថ្ងៃដែលម៉ែទទួលរងទុក្ខទារុណកម្មយ៉ាងធ្ងន់ដល់ក្រៃលែងជាងថ្ងៃនៃសេចក្តីទុក្ខដ៏ធំធេងរបស់ម៉ែនិងជាថ្ងៃដែលជីវិតរបស់ម៉ែស្ថិតនៅក្បែរមាត់នៃមច្ចុរាជម៉ែខំបំរះនៅនាលនៅលើក្រែខ្លួនប្រាណរបស់ម៉ែញ័រចំប្រប់ដោយការឈឺចុកចាប់ផ្ទៃមុខម៉ែស្លេកស្លាំងអស់ស្ទើរតែគ្មានឈាមមួយដំណក់ទឹកភ្នែករបស់ម៉ែស្រក់ហូរមកមិនដាច់ម៉ែយំស្រែកគួរឲ្យរន្ធត់តក់ស្លុតយ៉ាងក្រៃលែងព្រោះម៉ែឈឺណាស់ឈឺខ្លាំងឥតឧបមាឈឺរកអ្វីប្រៀបផ្ទឹមពំបានឡើយពេលដែលម៉ែកំពុងឈឺខ្លាំងម៉ែគ្មានសង្ឃឹមឡើយថាជីវិតរបស់ម៉ែបានរស់ឃើញមុខកូនព្រោះម៉ែគ្មានកម្លាំងតតាំងជាមួយនឹងការឈឺចុកចាប់នោះទេតែទោះបីជាយ៉ាងណាក៏ដោយក៏ម៉ែនៅតែខំព្យាយាមប្រឹងប្រែងទប់ទល់ជាមួយនឹងមច្ចុរាជដើម្បីជួយចម្លងកូនឲ្យផុតពីសមុទ្រគ្រោះថ្នាក់នេះដែរម៉ែបែកញើសពេញខ្លួនដោយសារម៉ែខំប្រឹងអត់ធ្មត់នឹងការឈឺចាប់ព្រោះម៉ែចង់ឃើញមុខកូនចង់ចិញ្ចឹមបីបាច់ថែរក្សាកូនចង់ថ្នាក់ថ្នមការពារកូនដោយផ្ទាល់ដៃរបស់ម៉ែទោះបីជាម៉ែរងនៅការឈឺចាប់ក្នុងថ្ងៃដែលកូនប្រសូតចេញចាកផ្ទៃក៏ដោយក៏ម៉ែមិនដែលស្អប់កូនដែលធ្វើឲ្យម៉ែឈឺឡើយក្នុងចិត្តរបស់ម៉ែមានមេត្តាចំពោះកូនជានិច្ចតើមានអ្នកណាទៅដែលល្អជាងម៉ែមានអ្នកណាទៅដែលស្រឡាញ់កូនស្មើនឹងម៉ែគឺគ្មានសោះឡើយមានតែម៉ែម្នាក់ប៉ុណ្ណោះដែលព្រមធ្វើអ្វីៗដើម្បីកូនគ្រប់ដើម្បីកូនព្រមលះបង់សពគ្រប់បែបយ៉ាងដែលហើយទៅសំបីតែជីវិតក៏ម៉ែហ៊ានលះបង់ដើម្បីកូនដែរជីវិតរបស់ម៉ែស្លាប់ក៏ស្លាប់ទៅចុះឲ្យតែជីវិតរបស់កូននៅរស់រៀនមានជីវិតក្នុងលោកនេះប៉ុណ្ណឹងម៉ែសប្បាយចិត្តណាស់ទៅហើយព្រោះកូនគឺជាវត្ថុដ៏មានតម្លៃដែលម៉ែស្រឡាញ់ជាងដួងចិត្តរបស់ម៉ែជាងដួងកែផ្នែករបស់ម៉ែទៅទៀតម៉ែឈឺសែនឈឺឈឺខ្លោចផ្សាយ៉ាងណាក៏ដោយតែពេលដែលម៉ែបានឃើញមុខកូនហើយដែលទៅនឹងកើតចេញចាក់ទេរបស់ម៉ែការឈឺចុកចាប់ដែលម៉ែមានកន្លងមកត្រូវរលាយសូន្យដោយសារតែម៉ែបានឃើញមុខកូនដែលរស់រៀនមានជីវិតម៉ែខំប្រឹងញញឹមទៅរកកូនទាំងទឹកភ្នែកហើយទាំងភ័ក្ររបស់ម៉ែស្លេកស្លាំងម៉ែស្រវាអោកូនឲ្យបំបៅដោះដោយក្តីស្រឡាញ់ពេញចិត្តយ៉ាងក្រៃលែងសេចក្តីຕົកចំបែករបស់ម៉ែទៅបាត់បង់អស់បន្សល់ទុកតែភាពញញឹមស្រស់ស្រាយសប្បាយរីករាយពេញក្នុងដួងហឫទ័យព្រោះកូនម៉ែបានឆ្លងផុតគ្រោះថ្នាក់ដោយសុវត្ថិភាពម៉ែសែនចុកសាអរាអួលក្តៅថ្ងៃដែលពីឪពុកប្រសូតចាក់ផ្ទៃ
คลวนปรานมาชื่อสปึกออกจึงใดเอาบทพลามไพลปรสไรดังเตมาย่อจมปรับทับปิงดามตรุงสเตอร์แกงแบดโดงหายนาเมเมมาขมียนสังคมถ้าบานรุกเตเอาบทมิสนามาชื่อคลังนะมายมทงดทงโออาโซปนเปงมาสระตึกในใส่เรือบำระขนมจัดแซนปรุยคลายมาปลอดแปรตัวมันดังชะบะเพะโกนอย่างนาสันลับตูนตูนคลวนแปรนละหัดละให้มาสเตอร์สันใส่ชาวทวีปโลกามาปรังอัดมุดเตียงสลดจินดาตัวมาปรัชนาจองเคยหมกโกนมาบ้านฉลองกัดพอดปีมรณาแม่เดียงเนตราโรคมือบดสงวนกาชื่อขนมแปรนบานรลีโซนปลัวไม่เคยโกนนิมินชีวิตไม่ปรังเหนียมตะรกบดไลขนมจัดอ่อพีแรงปลุยแรงกิดไม่เลิกโกนเอาถนอมลมประนัดไม่สบายจัดนะไลแตรนตรายคำปรังใบบอมถนอมอ้อยเบาดอกไม่แซนสนนะโกนอัดละเฮละเฮยกาชื่อจกจับแม่ฉับถูสบายปลุกโกนในเฮยรมสายตกแตั้งปีดังมอกโกนไตเทยไม่ลงบาแตงเปล่าไก่แตงเปล่าชัดหายลงบาแตงเปล่าวิจาหายโกนก็มันได้จับอารมณ์นึกเคยดอลสิกได้ลงบาหรือบอกไม่ลายโกนเทยไอ้ประเงยกันไตหนึ่งไม้ไม้บ้านสิกได้ศกสบายหรือไม้เมียนตกลงบาอยากหยาบอย่างนั้นก็ดอยก็โกนแตงไล่มันเซลควอลปีไม่ลายไม่มันแมนทัวก้นเตอร์ไฮจ้องบ้านสำนองพี่ก้นนุ่ตีแต่ไม่จ้องไอ้ก้นเจ๊นึกดอลไม่คลาดพองจ้องไอ้เมียนรูปไม่นึกน้องเจ็ดกระบอกก้นพองนึกจ้องไอ้ก้นเมื่อเคยสิ่งใดรอกระบอกไม่แต่ไม่คอมและบ้องจมพวกก้นคลาดพองชีวิตเซ่คือไม่จ้องไอ้ก้นไอ้โซดอลตึกเนตรากระบอกไม่ได้สระโฮมอกพองปลุกมาจ้ะนะตาเฮยก้นเอ้ยมาชื่อจับนะไปเดินมาเคยก้นเฟื่องประเงยกันตายด่ามาหักใบโดยเชียเนี่ยดัดเตยดูชโนมาอดมาเคลียนมาเฮลฮอตออกกำลังก็ก้นเหมือนกึดก้นกึดแต่วิการเงียบบอกก้นรอฮอดอลพลิกมาได้จ้าเฉลี่ยได้กรอนเกลียนเนินหนึ่งเตะรองจำมือเพลาก้นเพราะก้นใส่ไทยระซามาโยกอาหารมาอ้อยไม้บอดิพบไตขมิ้นเคยสระมาโกนามันเนี่ยลายจำบัตรจำบัตรจำสังข์โซนชังจำบัตรประลังจำโมจิวัตรจำโกนบัตรโซนจำแดงคลอดจัดจำบัตรสนายสนัดสเตอร์สวัสดิ์ใบดงจำเอ้ยแซนจำจำโกนปรสเรย์จำเรียงรอดไงจำทลายนวลลองจำมือเปล่าโกนส่วนมีสนายสนองจำรอบเลียนดองก็ไม่เน่าจำไปคลาไม่เคยโกนเนี่ยดัดตีเกมีนะฮะชงันชงันหมกจูนไม่เกบอริพบเกมีนะฮะชงันชงันหมกจูนไม่เกบอริพบไม่เคลียนนะไม่สำลังเมื่อฮะระบอกเกโดยการสเลคเคลียนอย่างไกลแรงปลัวไม่เหมือนได้บานบอริพบอะฮะแบบนุ่มไล่ไม่แต่งปรัชนาจ้องไอ้โกนระบอกไม่เตยฮะแบบนุ่มหมกจูนไม้บอดิพมตายไม้มันเฮียนแฮมอดปราบก้นปลุกไม้คลายก้นมันเมียนเลยเต็งอ่อยไม้คลายก้นหลุมบ้าไม้จำอ่อยก้นนึกเคยดอยครูดไอ้ดอยมันจำบังไม้ปราบตัวใบไม้จำระหดดอยไม้ใส่จีวิ่งก็ก้นแต่งไล่มันนึกเคยดอยไม้ได้ก้นเกย์บอดิพมชงันชงันแต่ครูดไอ้ขมิ้นนึกกัดดอยไม้เต้เฮ้ยก็ขมิ้นก้นนะเต้าอาโซทำไมตาไม่จ้องปีศาจไว้จำโกนเต็งจูนไม่ปีศา
มีแต่ตาสูมาทำไมไม่มีหน้าไว้หกเต้เอาโกนสมหกพองปลุกไงนี่ขยมอดไปตั้งปีประเลิมมาเลยไม่ตัวใบจีคลุนไอ้เหมือนตอนใช้กรุกรอนก็ได้ไปได้ลือฮะโกนอดไม่เอาโกนเพลียมได้เหมือนเกิดปีคลุนไอ้เลยได้โกนมีนจัดโดยไม่เต้โกนมีนเกิดปีเรื่องไม่โดยไม่เกิดปีเรื่องโกนเต้กูอาโซอัดหมดเองเอาแต่โกนรบบ่ไม่บานบอดิพบใจคือไม่มันเกิดลายไม่บานช่างอย่างไว้ไม่มันได้เฮียนบอดิพบมันไอ้เตไม่เละลิ้มตกไอ้โกนไม่คลายโกนรบบ่ไม่อัดคลายโกนรบบ่ไม่เคลียนแต่โกนวิ่งบานเอาไว้ช่างบอดิพบมันเศร้าเกิดดาวไม่เตโกนเละลิ้มตกบอดิพบแต่เองตัวใบเชี่ยไม่อัดไม่เคลียนอย่างน่ากระด้อยก็โกนมันได้นึกกึดโกนกึดแต่มายางกึดคือกึดกระเปียกลวนไอ้หายเมียนเปคลาติดนุ่มสระตึกพเนจรเปได้บาดโกนมันเคยมาเมื่อไม่ไม่ชื่อตรงนี้แต่มาเนี่ยไอ้ไม่อดไม่เคลียนก็แต่มาเนี่ยไอ้หายไม่สระตึกพเนจรก็ลุยสมระแต่มาเนี่ยไอ้ขนมเช็ดไม่คือแซนไอ้เก่านะแต่โกนดังเต้มาได้ก็โกนมันอาโซดาตึกพเนจรไม่คลาพองโกนเอ้ยเมตตาดอลตักเนตราไม่พองนาโกนไม่ชื่อจับไกรสเตอร์แตกใส่คลุนปลวกตบัดรูปโกนมันโยลจัดไม่กาโกนเนตโต้สมใบสมเอาไม่มันเอากระบายกาปีบบกไล่จอดในมิสนาไม่ถนัดนอมไทยสนายบทกอลยานไม่ตายประเดาในนอมปราบเพลาโกนเจ้ากรบแปรนอาบรมบันตุมตูลเมียนสันดานจังเอาโกนแบนกระไดสกมโนรมเปโกนทมลางโกนหะโดยชมังดำลางรักทมโกนเทอร์อ้อยไม้รองตกปันพนมตัวใบไม้ยมก็โกนมันควอลไม้ชื่อเรื่องนี้ไอ้ก้าวกัมเปียกรอมเกลียอัมปุลรองตกคลอยแซ่กายยาจกชะอลก็โกนมันควอลดอลไม้สลายไม่เฮวไม่ฮอตไม่กระอไม่อัดสับนะโกนเอ้ยไม่จูบตกทมยมขมีนละไห่ละไห่บัดบดตรานตรายมันหมกมือไม่โกนเอ้ยอาโซตึกพเนจรไม่โฮถวยโง่อัดละไห่โฮปลัวบดไทรจอดในดังเตขนองดวงจัดไม่กรอมเกลียไปไกลแต่โกนมันยุลมันนึกควายควอลดอลเนะมาได้ไทรโกนเฟอร์มันลือมันดังเรื่องเอาไว้มันเอาดำไล่ทลายตึกในใหม่ไม่เคยอย่าฮะเกชงั้นปิซาฮะเคลียนมาเลยเต้ไม่จองไอ้โกนสงวนติงจูนไม่แต่ไม่คลายตายโกนไม่ลมบ้าไม่สระตึกในนึกลางสังเวยเดชื่ออัศระโกนฮะมันดังทำไม่ลมบ้าขมีนเปย์สมระหมกมือไม่ไล่อาโซตักเนจมาสระปุกเจเรแพะตราตรานตรายมายุมสเตอร์ไซขมีนทั้งไงละหายละหายโกนปรับใส่เอ้ยอาโซมาผ่องไงฉลองตันเล่โกนดังเต้มาได้สระตึกพเนจรไงได้โกนการเชิงปีเตยระบาดไม้คือจิตไงได้ไม้ตัดตัวรองตกเตียรนกรรมอย่างทุนดักไรเล่เชียงไงในสิกได้ตกดอกถมเทระบาดไม้นั่งจิตไงได้ชีวิตระบาดไม้สัตว์นกใบมอดในไม้จุรีไม้คำบ่มแรงนนิลนเลแกร์ขลุ่นปราระบาดไม้โย่จมปรับได้การชื่อจกจับตีหมกไม้เสลี่ยสลังอ่ะสเตอร์แต่ขมิ้นชิมมวยต่ำหนักตึกในระบบไม้สระโฮมหมกมันดังไม้ยมใส่กูเอาไอ้รุ่นทดต่อสลดยางไกลแรงปลุกไม้ชื่อนะชื่อคลั่งอัดอปมาชื่อรอกเอาไว้เปรียบตมปมบานลายเป้ได้ไม้กำปองชื่อคลั่งไม้ขมิ้นสังเคิมลายไทยชีวิตระบบไม้บานรุกเคยหมกโกนปลุกไม้ขมิ้นกำลังต่อตั้งเฉียวมวยในการชื่อจกจับนุ่เต้แต่ตัวใบชื่ออย่างนากระดอย
ก็แม่นอตายคอมชีเยี่ยมปรังปรายตกตลเฉมวยนังแม่จุรีดำใบช่วยจุ่มลองโกนอดพอดปีสมบทกรุธแม่นิดใดแม่ใบเนื้อเป็นคลวนได้สามแม่คอมปรังอัดหมดนังกายชื่อจับปลุกแม่จังเคยหมกโกนจังจิงจำใบใบไทยระสาโกนจังถนัดพนมกาเปียโกนดอยตัวได้ระบาดแม่ตัวใบชื่อแม่รองนังกายชื่อจับขนมไงได้โกนประสบจังจับตีกระดอยก่อนแม่มันได้สอบโกนได้ทั่วไอ้ไม้ชื่อลายครองจัดระบาดไม้เมียนเมตายจมปลวกโกนเฉียนตายเมียนนาเต้าได้ละอ้อเชียงไม้เมียนนาเต้าได้สลายโกนสมาหนึ่งไม้กึกเมียนสาลายเมียนแต่ไม้มาเนี่ยปนน้องได้พร้อมทั่วไว้ไว้ดำใบโกนกรุบดำใบโกนพร้อมแล้วบังสับกรุบแบบยางได้เฮาเต้าสมใบตายชีวิตก็ไม้เฮียนแล้วบังดำใบโกนได้ชีวิตระบาดไม่สลับก็สลับตัวจ้อเอาแต่ชีวิตระบาดโกนเลยรู้เรียนเมียนชีวิตขนมหลงนี่ปนังไม่สบายจัดนะต่อให้ปลุกโกนคือเชียวัดโถดมีนดมไล่ได้ไม่สลายเชียงดวงจัดระบาดไม่เชียงดวงใกล้พระเจ้าระบาดไม่ตัดเตียนไม่ชื่อแสนชื่อชื่อคลอดซาอย่างนั้นก็ได้แต่เป็ดได้ไม่บานเคยมกโกนให้แต่เติมหนังกาจังจะเตะระบาดไม่กาชื่อจกจำได้ไม่เมียนกันลองมกเตื้อระลีโซนได้ซาแต่ไม่บานเคยมกโกนได้รู้เรียนเมียนชีวิตไม่คอมปรังยืนยมตะโกนแต่งตึกพเนหายแต่งแพะระบาดไม่สลิดสลังไม่สบายออกโกนเอาบ่มบ่าวดอกโดยกระไดสลังเป็นจัดอย่างไกลแรงสิกระไดตกจมใบระบาดไม่ตึกบัดบองอ้อบนสอดตกแต่เพียบยืนยมสอดใส่สบายริเรียเป็นขนมดูฮาร์ตเต้ปลุกก้นไม้บานฉลองฟอดกรุธแหน่ดอยสวัสดิ์ผิดไม้แสนจกซาเอาราอูลกระดังไงได้เปียบเปาประสบจากตีคลวนแปรนไม้ชื่อสปักออกเชิงใดเอาบททลามทลายปรสไรดังเตไม้เงาจมปรับทับเป็นดามตรุงสเตอร์แกงแบดงไฮนาเมเมไม้เมียนสังคมถ้าบานรุกเตเอาบทมิสนาไม้ชื่อคลังนะไม้ยมทงวดทงโออาโซปนเปงไม้สระตึกในใส่เรือบ่มรักขนมจัดแสนปรุยคลายไม้ปลอดประตัวมันดังฉบะแผ่โกนอย่างนาสันลับตุ้นตุ้นคลวนแปรนหลัดละให้ไม้เตอร์สันใส่เจ้าทวีปโลกาแม่ปรังอัดมดแตงสลดจันดาปลุกแม่ปรารถนาจองเคยมกโกนแม่บ้านฉลองกัดพอดปีมรณาแม่เดียงเนตรารกเมือบทสงวนกายชื่อขนมปราณบ้านระลีโซนปลุกแม่เคยโกนนุ่มมีนชีวิตแม่ปรังเหนื่อยยิ้มตะรกบทไล่ขนมจัดอ่อภัยแรงปรวยแรงกิดแม่เลิกโกนเอาถนอมลมประนัดแม่สบายจัดนะทลายตรานตรายคำปรังใบบอมถนอมอ้อยเบาดอกแม่แสนสนนะโกนอัดละเฮยกายชื่อจกจับแม่ฉับทูสบายปลุกโกนในเฮยรมใสตกแม่จัดแนงไงอานัดมาสูตรมจังโกญัวหัดละไหอาศัยเอ
ตงงีเอ้ยพญาชีวิตมลังหายมานึ่งนึกสร้อลังยลมปามาดักมันเอ็ดปากึดตุนตึงเอาอีตาคลายมอกจิตจิตเป็ดเนยจังเคยเนยบัดปีใสเปลฉลองต้นเลงมาชื่อนาห่วงอบปะไมเติบพอดชีวิตจางโลกไกวิสัยเอ้ยมาจะเรียกเนี่ยมอกโรงจำบ่แม่บ้านฉลองไงหดวิรธรรมกูนยมมาจำนำสำเลนกูนโตโดยบันดำสั่งสามไอ้ตรุงไม mai sro lanh con nang ai mai thnang thnom mai bằng bề bay bom lôm pro nát thật cram đầm nặng nay lô hật và đặt đau dây ao rải ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនា
นียงขยมสม